కాదు, ఏదో పాస్టర్ గారు చెప్పవచ్చు. దేవుని పిల్లలు పాస్టర్ గారు మూసి మందిరానికి రాబోతుంది. దైవజనుల వర్గాలు మందిరానికి వచ్చి మందిరానికి తిరిగి రావాలంటే దేవుని కనపరుచుకుంటూ రావాలి. దేవుడు నీకు ఇచ్చిన ఆరోగ్యాన్ని బట్టి స్తుతించుకుంటూ రావాలి. దేవుడు నీకు ఇచ్చిన ప్రాణములు కనపరుచుకుంటూ రావాలి. దేవుడు ఇచ్చిన ఆయన కృపను పొందుకుని రావాలంటే ఆ కృపను బట్టి స్తుతించడానికి రావాలి. నీవు మందిరంలో ఎందుకు కనబడాలంటే నా ప్రాణ దేహములను దేవుడు బ్రతికించాడు కాబట్టి దేవుని సన్నిధిలో నేను నిలబడాలని దేవుని మందిరానికి రావాలి. అంతే తప్ప మందిరానికి కానుకేట కాదు, అందరిలాగా కనబడి వెళ్ళాలి కాదు. మందిరానికి వచ్చిన తర్వాత ఏం చేయాలంటే నీ మనసును దేవుని మీద ఆనుకునేలాగా చేయాలి. స్తోత్రం చేద్దామా? హల్లెలూయా.